ครับ สวัสดีครับพ่อแม่พี่น้องท่านที่เคารพรักทุกท่าน มา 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 เชิญมาแซ่บๆ นำกัน มื้อนี้ก้อยผักตำนิลใส่หมากลิ้นฟ้า ข้าวยาคู อ่อมกบ แจ่ว แล้วก็นึ่งปลา คุณน้าลาวเอามาให้ น้องสาวคุณแม่เอามาให้ ได้กินแซ่บๆ ย้อนเพิ่นเนี่ย เจ้าของก็เฮ็ดเป็นเนี่ย อ่อมกบ อ่อมกบน่าสิแซ่บที่สุดในการอ่อม แซ่บแฮง เกือบบ่ได้กิน ยังว่าแมว ฝากไว้เลย ย่างไปหาผักแมว โอ้ย แมวมาลุย โอ้ ขอบพระคุณพี่น้องหลายๆ ครับ เข้ามากดติดตาม กดไลค์ กดแชร์ให้โลกของผู้ข้า โลกของพ่อใหญ่เผิง ลืมเด้อ เจตนาเป็นเหตุงดเว้นจากการพูดโกหก เจตนาเป็นเหตุงดเว้นจากการพูดยุให้แตกกัน เจตนาเป็นเหตุงดเว้นจากการพูดคำหยาบ เจตนาเป็นเหตุงดเว้นจากการพูดเพ้อเจ้อ เอาไปใช้พี่น้อง บ่ได้เสียดาย บ่ได้แพงพร้อม บ่ได้จดลิขสิทธิ์ มีประโยชน์มหาศาลพร้อม สงบสุขแน่นอน สังคมเฮา บ้านเฮา เมืองเฮา พี่น้องเฮา เพราะว่าคนคันผิดกันก็ผิดกันย้อนขี้ถี่กับอิจฉา เพิ่นว่า ตระหนี่และอิจฉาส่ำนั้นล่ะ คนผิดกันบ่มีแนวอื่น ขี้ถี่ฮอดสิต้านความโกรธ ขี้ถี่ฮอดสิต้านอารมณ์ น้ำผักผลไม้ปั่นก็มีเด้อบัดนี้ ใส่หลายอย่าง แนวใดกินได้อะ ปั่นเลย หอม เมา ตื่นขึ้นก็ซัดแล้วล่ะ น้ำสามแก้ว แล้วก็ไปย่าง แล้วก็น้ำผักผลไม้ปั่นอีก อู้ อ่อมกบแซ่บแท้เด้อมัน ใส่บักหลายผักเลย กะเพราก็ใส่ ใส่ผักอ่อมแซ่บ ใส่หัวสิงไค กระชาย ตะไคร้ หมากแข้ง ผักอีตู่ ผักกะแยง ถ้ามันอ่อมแนวที่มันว่าสิผัด นี่มาผัด ตัวนี้ สูตรเด็ดอยู่นี่นะ ก้อยผักตำนิล ใส่หมากลิ้นฟ้า ก้อยคือเฮาก้อยเนื้อนี่ครับ ใส่หอมใส่หยังเอา กินยำหมกแมงวัน ปานยังลอยเข้ามาได้อยู่สองตัว หมากลิ้นฟ้าเนี่ย ถ้าผู้ใดบ่มักขมแฮงก็คั่นน้ำเกลือน้ำมะนาวออกจักหน่อย เราเฮ็ดน้ำจิ้มมาให้อย่างดี ข้าวยาคูมี ข้าวเขียว ข้าวกล้องก็ได้ ข้าวเจ้าธรรมดาก็ได้ ต้มใส่กัน แล้วผู้มักหอมก็ขั่วเอางา หอม หุยๆ บ่เพิ่นว่าแซ่บจนน้ำตาแตก ก้อยผักตำนินแซ่บเลย คันแม่นสมัยก่อนเว้าเพ้อเจ้อก็สิว่า คนผู้ฮ้ายเทิงกินเทิงไห้ แซ่บ